네, 일로 오세요, 다민이. 기다려봐요. 녹화부터 제 옆에 있어요. 켜볼게요. 근데 또 이게 녹화 일단은 제대로 될지 모르겠다. 녹화 기간에 동안 좀 썰을 풀자면 처음에 이 술래잡기가 룰이 그거였거든요. 술래가 이 맵에 있는 금블럭을 찾으면 그 금블럭 안에 그 금블럭 안에 이제 네. 멤버들의 영혼이 있는데 그 영혼을 찾아야만 사람을 죽일 수 있었거든요. 지금 텍스처 팩이 적용된 상태로 보면 이렇게 멤버들의 영혼이 있단 말이에요. 네. 안 적용이 안 된 사람은 이렇게 안 보일 텐데. 무튼 이거를 이분이 숨겨주셨어요, 이유님이. 근데 또 안타까운 점은 제가 이분한테 깜빡하고 크리에이티브를 안 줘가지고 이분 이 넓은 맵을 다 걸어다니면서 숨기셨다고 6개를. 아니요, 엄청 오래 걸리셔가지고 되게 정성스럽게 숨겨주시나 보다 했었는데 알고 보니까 다 왜 그랬어? 뛰어다니느라고. 근데 진짜 웃긴 게 뭔지 알아요? 아직 그 영혼을 혜성이가 2개 찾았고요. 제가 하나 찾았어요. 아직 못 발견한 게 3개 정도 돼. 알뜰하게